어디까지 가? 응, 아니야. 야! 좀만 기다려. 내가 진짜 멋있는 텐트 보여줄게. 물어봤는데 아우 재미없겠다고. 이제야 좀 노나 싶었는데 이거 어떡하냐 이거? 가자! 아, 와 이거 그네 타다가 허리 나가겠네 이거. Just a young gun with a quick fuse. I was uptight, wanna let loose. I was dreaming. 핫! 할 수 있다! 자살! 자살! 자살!